นึกน้องนึกน้องแกลุมีนเปียใบไม้ดาบองโอนเถอะสู้ครูนายเป็นมาชีวิตแต่มาดอบองโอนดังเปียนังไอเกียดเปียนั่นคือบองโอนเถอะสู้ครูนายสู้ให้สู้ทีสู้ให้สู้ทีให้เปียใบมัดนั่งหนึ่งเฟอร์บองโอนตรุตรายเพลย์ตะการชีวิตพี่บองโอนเป็นมาชีวิตมึงให้บัสนบองโอนจีเนะลุเปล่าแต่พอลหรือบองโอนจีมันจ่าชีวิตกันบองโอนจีเนะโอซีเปียใบมัดนั่งเถอะสู้ครูนายเป็นมาชีวิตมึงตีมวยធ្វើមិនភញស្គាល់ទី2ធ្វើមិនភញទិញទី3ធ្វើមិនភញទិញយើងម្ដងទៀតពាក្យ3ម៉ាត់ហ្នឹងបងពាក្យ3ម៉ាត់ហ្នឹងបងត្រូវសួរខ្លួនឯងសួរហើយសួរទៀតសួរហើយសួរទៀតពេញមកជីវិតនឹងឯងរហូតដល់ចូលនិវត្តឈប់លោស៊ីឈប់លក់ហ្នឹងមកគឺត្រូវគិតបែបហ្នឹងសូមឲ្យខ្ញុំធ្វើការនៅ business cambodia ថ្ងៃក៏ត្រូវគួយគិតរឿងហ្នឹងដែរគួយគិតរឿងហ្នឹងដែរអញ្ចឹងដល់ពេលដែលយើងអត់បានគិតទៅធ្វើមិនភញស្គាល់យើងធ្វើមិនភញនៅតែស្គាល់យើងធ្វើមិនភញប្រើប្រាស់សេវាកម្មរបស់យើងធ្វើមិនភញទិញផលិតផលរបស់យើងហើយបន្តមកទៀតធ្វើមិនភញត្រឡប់មកទិញម្ដងទៀតណាពីមកដំណាក់កាលទៅមកដំណាក់កាលអត់ស្រួលទេបងអត់ស្រួលទេអញ្ចឹងអារឿងហ្នឹងគឺធ្វើមិនឲ្យយើងមាននិរន្តរភាពចំណូលរបស់យើងនៅរហូតនៅរហូតមកបើយើងបានគិតរឿងទាំងអស់ហ្នឹងអញ្ចឹងខ្ញុំមានមួយ step ទៀតនៅក្នុងការលក់អញ្ចឹងនៅក្នុងចំនួនយើងយើងធ្វើយីហោមួយយើងម្ចាស់យីហោមួយយើងម្ចាស់ business មួយដាច់ខាតវាត្រូវតែមានរឿងទាំង4ដែរបងរឿងទាំង3ម៉ាត់ដែរបងប្អូនត្រូវគិតហ្នឹងប៉ុន្តែសម្រាប់យើងជាអ្នកលក់បងប្អូនត្រូវដឹងថាមានរឿង3ឬមានរឿង3ដែលបងប្អូនធ្វើមិនឲ្យក្នុងការលក់របស់បងប្អូនល្អប្រសើរឡើងមានពាក្យចំនួន4អធិស្ឋានមានពាក្យចំនួន4ទី1បងត្រូវដឹងថាដើម្បីឲ្យលក់ដាច់បងត្រូវចេះបកកើថាធ្វើម៉េចឲ្យភ្ញៀវចង់ធ្វើម៉េចឲ្យភ្ញៀវចង់ទី2ធ្វើម៉េចឲ្យភ្ញៀវជឿទី2ធ្វើម៉េចឲ្យភ្ញៀវជឿទី3ធ្វើម៉េចឲ្យភ្ញៀវចាយនិងទី4ធ្វើម៉េចឲ្យភ្ញៀវចាំបងអាចចាំទុកកន្លែងហ្នឹងហើយខ្ញុំគិតថា4ម៉ាត់នេះវាសមល្មមដែលបងប្អូនអាចនៅជាមួយគ្នាបងប្អូនអាចរៀនជាមួយខ្ញុំបងប្អូនអាចរៀនពីគ្រូផ្សេងៗទៀតដោយសារតែរឿង3ហើយនឹងកតា4ហ្នឹងឯងរឿង3និងកតា4ហ្នឹងឯងអញ្ចឹងមុននឹងគេទិញផលិតផលរបស់យើងមិនមែនឃើញសុកគេមកទិញទេបងគឺគេអាចឃើញយើងនៅកន្លែងណាមួយគេអាចស្គាល់យើងតាមអ្នកណាម្នាក់គេអាចស្គាល់យើងតាមបុគ្គលណាមួយណែនាំណាគេអាចស្គាល់ទៅលើអីផ្សេងទៀតទៅណាផ្សេងទៀតទៅប៉ុន្តែទន្ទឹមនឹងគេចង់ពេលខ្លះគេចង់ហើយប៉ុន្តែចូលមកដល់ page របស់យើងគេបែរជាអត់ជឿពេលខ្លះវាមានករណីអញ្ចឹងដែរពេលខ្លះគេឃើញយើងតំណងអូផលិតផលតំណងចំបញ្ហាហ្មងមើលទៅចំអីដែលគេកំពុងត្រូវការប៉ុន្តែសិតទៅចូលមកដល់ពេលយើងឬក៏ទំនាក់ទំនងមកយើងការសន្ទនារបស់យើងទៅវាធ្វើឲ្យភ្ញៀវនឹងមានអារម្មណ៍ថាអត់ជឿវិញអ្នកខ្ញុំធ្លាប់និយាយច្រើនណាអញ្ចឹងនៅក្នុងដំណាក់កាលមួយគាត់សួរថា4នឹងតើមួយណាសំខាន់ជាងគេគ្រប់សកម្មភាពទាំងអស់គឺសំខាន់បើអត់មានចង់ក៏អត់មានជឿដែរបងភ្ញៀវអត់មានសុកជឿយើងទេសុកជឿយើងដែរចឹងនិយាយខ្ញុំនឹងនិយាយថាក្នុងចំណងជើងខេបសិនថ្ងៃនេះខ្ញុំនិយាយថាធ្វើម៉េចឲ្យភ្ញៀវចង់យើងអញ្ចឹងខ្ញុំនឹងបកស្រាយជូនបងប្អូនម្ដងមួយទៅលើចំណុចហ្នឹងអញ្ចឹងជាបឋមគឺត្រូវចង់សិននៅពេលដែលភ្ញៀវចង់ទិញយើងនៅពេលដែលភ្ញៀវចាប់អារម្មណ៍លើផលិតផលរបស់យើងគឺយើងមានផ្លូវសម្រាប់លក់ប៉ុន្តែមិនទាន់ជោគជ័យទេបងគាត់តែភ្ញៀវចង់មួយម៉ាត់អត់ទាន់ជោគជ័យទេមានន័យថាវាត្រូវឆ្លងកាត់ដំណាក់កាលចង់ជឿចាយចាយនឹងយើងជោគជ័យឯងប៉ុន្តែបើយើងអត់ធ្វើឲ្យភ្ញៀវចាំទេគឺចាយហើយឈប់ចាយមួយយើងទៀតឯងគឺតើបងប្អូនធ្វើម៉េចដើម្បីឲ្យភ្ញៀវចង់ទិញផលិតផលយើងចង់ទិញផលិតផលយើងខ្ញុំឃើញបងប្អូនភាកច្រើននៅក្នុង Facebook ភាកតែ2ម៉ាត់ទេដែលគាត់តែងតែនិយាយច្រើនជាងគេបំផុតគឺលក់ផេកខ្ញុំចង់និយាយប្រាប់បងប្អូនថា Book Page វាគ្រាន់តែជាផ្នែកមួយនៅក្នុងការជួយ
ไอ้บองป่วนช่วยไอ้บองป่วนเลือดตาพอลบองป่วนมีเนี่ยเคยฉอนเชิงบุญนี่ปนท้ายเอาไว้ได้จะเรื่องสำคัญในขนมนั้นไปคลานักชมสมใจเนี่ยลุจิปีปัจจุบันนี่ถ้าบองป่วนจีเนี่ยลุหรือบองป่วนจีเนี่ยวินิยกในขนมวิสัยออนไลน์เพคลาบองโอนกับปงแต่ทัวร์ครูนชินะวินิโยกในขนมวิสัยออนไลน์บองโอนด่าลอยเต้บองโอนกุยจำพิวบองโอนบูเต้กุยจำพิวเพคลาเหมือนตอนหนึ่งบ้านจำโนลพองเหมือนตอนหนึ่งเมียนพิวพองจึงอ้อลอยแต่หันช่วงจังแบบบองโอนท่านเนื้อเป้ได้ยื่นอัดรังปังเนื้อเป้ได้ยื่นอัดเมียนเต็มก็ซ้อนเนื้อเป้ได้ยื่นอัดเจ็บบังการเอาไว้มุ้ยได้ชี้คอนเทนต์แบบตัวครูนั้นบองโอนหนึ่งเถ้าใจลอยจะชอในขนมหนึ่งให้ฮันดิพายกูพูดบ้องสมัยเมื่อบ้องบูตึกบานพิยูไงหนึ่งมาแคร์ขอยบ้องบูตึกบานพิยูจะสมรู้สู้แทบตาประตอบเป็นหนึ่งไงนามวยเดี๋ยวบ้องบูอดบานตาเวจิไงเดี๋ยวบ้องคาแต่เธอตาพิยูต่างอ่านทัดเทจมวยยื่นหลอกรอโฮได้หรืออดอันนี้จะไอเดี๋ยวบ้องเธอเกิดลางเวงจังช่องอดปะดิไซทากาบูเพย์มันเป็นชื่อเรื่องหล่อตีปัจจัยหนึ่งเป็นได้ยื่นอัดเมนคอนเทนต์มวยเดือดเตี้ยติ้งยื่นอัดเมนเมติกามวยเดือดเตี้ยติ้งยื่นหนึ่งคลายเดือดชีบกอลมวยเดือดใจลุยตะเลเฟซบุ๊กเจอเรื่องรอโหดให้พี่มันจะทำจังไอ้บ้องบ้องเธอจะจูลกินเนี่ยเซมเซมับไซจูลคลาสก็เถื่อนจังเธอคลาสก็อัดเถื่อนจังเธอนะคาดบ้องทวิกาจ้าที่ยื่นเธอจำนายช้อนให้กูอยู่ของจำพี่นิวขนมกันไหนคลาสพี่นิวอัดมาบ้องโอนเธอลองจองลุยเนื้อไหลหนึ่งจังมันยงเจตันใหญ่จะชอนระบายบองโอนการจะกำหนดคลาธาต้ายังมีหลักตะเพียบเฟอร์เวียช่วงเจตันจุ่มรุนนักลงสะเพออัดใบยงยงดาหุบได้ยช่วงมีอัตนาบอกช่องนักเลือกสะเพอนี่มีหุบได้ช่วงจังแผลบองธาบังกาอัดโจกใจบังกาอัดใจลิบพีบังกาอัดกระไรสบันมวยปีบาดได้บอกลุนไอนะเบื้องเหม็นมีในท่าอัดสหกามวยเกแต่ยมจังไอ้บองโอนต่างอ๊อกนี่รังปังจีจมโหยมจังไอ้บองโอนต่างอ๊อกนี่ทเวกางีไอ้มุ้ยได้ออกปีลัตตะเพียบเป็นคลาเตอร์เปียถ่ายลูกออนไลน์เมนยังกุยลูกละหูดีเป็นคลาก็เถื่อเรียนโซดปีจมเนียนขังกระดิ่งยมคล่อมเย่ชอนะกับต่อวีดีโอก็จีจมเนียนมุ้ยในขนมจมเนียนเนี่ยลูกออนไลน์ได้ในเย่จีซาเทียร์นะก็จมเนียนมุ้ยระบาดเนี่ยลูกออนไลน์ได้ตุ่มเนี่ยตุ่มน้องก็จีจมเนียนมุ้ยในบ้านเนี่ยลูกออนไลน์ได้จังสมนุษย์สู้ตลอดตัววิ่งทางตาบองกระปงแต่ปากกาเจลิพีเจนปีไดคลุนไอ้หรือกระบองกระปงแต่ปีตะขับนี้มีในท่าบองเถื่อสู้เถื่อคอมผงอ่ะให้เฟอร์เวียดคลุนไอ้จังยงด่าเมาในเหม็นเจ๊ด่าไอ้นะบองยงยงกิดช่องบรรจุอันตันในเด็กขนมนึ่งชอนกึ่งสะเพอนี่โกลาแต่มุ้ยกอดกึ่งยังจังไอ้บองโอนรังปังจีจมโฮให้ไอ้เฟอร์ไว้ได้คลุนไอ้เฟอร์บ้าเด็กขนมนึ่งจังตลอดมาวิ่งจุ่มเฮียนตะโบงในกาลุคือกาบังฮันพี่ปลัดตะพอลระบบบองโอนต่างอ๊อกนี่ตึงการอัตติจนวิ่งคือจุ่มเวติกาเราหลุมบ้ามวยสมัยบองโอนต่างอ๊อกนี่มาต้นละไงนี่มีเนี่ยคลาพอเตอร์พิวอัดมือพอเตอร์พิวอัดจับอารมณ์พอเตอร์พิวเหมือนโจไลค์เหมือนโจเซียมีนไปอยู่นะจังแต่เมื่อกาถอดบุกไปคลาเหม็นเนี่ยคลาก็ต้องเพย์ทะเลเหม็นเนี่ยบองเหม็นเพย์ทะเลตีจุ่มนู้นมาดูน้องเฟซบุ๊กอัดตอนมีเนี่ยนะดอกเตอร์นาตีวันใดไปคลายังเทอร์คอนเทนเตอร์วิออดเตะตีงยังเทอร์คอนเทนเตอร์วิออดจำปัญหาบอกนิ้วก็นิ้วออดมือบางยังได้บอกบางยังก็ติดมือเดี๋ยวไปได้ยังพ่อห่วงไงยังรู้ตาไปยาวจะตาเหมือนประมาณนี้สบายหนึ่งกาพ่อบางยังสบายหนึ่งโครงกาปังห้างบางยังเช่นเตอร์ตาเหมือนประมาณนี้สบายจังบางคนถึงเกิดลางวิ่งกันไหลนะจังจุ่มเฮียนตีมวยในโครงการจับประเด็นท่าเธอไม่จับพิวจังยมเมียนโกลกาจำนวนบ่อยตีมวยบาสันจูบองโอนกระแทเธอไม่จับพิวจังนะช่วงนี้จะโครงปาริบอตในการลูกออนไลน์โครงปาริบอตในดิจิทัลมาร์เก็ตติ้งดีบองโอนตัวดังทักมีนเปี่ยมมาร์เก็ตยิ่งทักคอนเทนต์อิสคิงคอนเทนต์บองโอนไปหาเจียไปอัดยลทำไมยังหามีติแก่มีติแก่นั่นคือจองสำนักตะเลอเอาไว้กรุบยางในยังหยิบจอมพอกในเลอเพจบอกเยอะเอาไว้กรุบยางในรีบยังหยิบจอมลึกช่องที่ฮอร์เมนรูปเพียบเมียนแคปชั่นเมียนวิดีโอเมียนไอเซนเซนนั่น
อันนั้นเกี่ยวกับเชื่อคอนเทนต์บ่อยยืงไม่ได้ท้าวีคือเชื่อเทียบซ้อมหรือก็วีเชื่ออุปกรณ์มุ้ยแต่ยังโยวีหมดเฟื่อหรือก็ยังโยวีสมัยบางแห่งจากการเตะดิจนบ่อยยืงฉันปัจจุบันนี้ชมจีเนี่ยกรุ๊ปกรองภายในผลิตวิดีโอในบิสเนสแคนเบอร์ดีให้ชมอันใจมีเลยจูนบางปอนคลาอมปีโรบีบังการมีติกามุ่งจมลุ้นและบางปอนอายุตึกเกิดเชื่อแต่บ่งยิ่งชอบให้บางปอนคลาฮันสันบางปอนแต่คลาฮันบางปอนจับปีปุ่ยปีปอนภายใบแต่บางปอนแต่คลาฮันแต่หินเฟอร์ไอเดียครูไหนแต่หินจมเนียในเรื่องมาจมลุ้นบอสันจะบางปอนในภายปากกาภายตึกบางปอนในคลาดปากกาคลาดตึกบางปอนในสเตอร์ไอแต่หินดังไทม์ตึกคลองยูทูบคลองอีเมียนชอนนะบางปนแต่หื่งคลาสชมเลิกตึกจัดบองโอนมีนหื่งคลาสยื่งปัจจัยเฟอร์บานยื่งปัจจัยเฟอร์บานเฮ้ยมาร้อยเพื่อร้อยยื่งเฟอร์บานปนแต่ไปคลาสยื่งอัดบานเฟอร์วียื่งอัดบานสะระบองวียื่งอัดบานดักโกดังปักกราบวีได้เฟอร์ยื่งเฟอร์อัดบานได้เฟอร์ยื่งเฟอร์อัดบานฉันบองโอนจีบทำยุ่งยุ่งจังไอบองโอนคลาสฮันสันบอสันบอมพูนอดคลาฮันยิ่งใหญ่ไปอยู่แล้วยิ่งถ้าบอมพูนเถื่อนบ้านนี่บอมพูนเถื่อนบ้านตีบอมพูนเถื่อนคลาฮันสันบอมพูนเถื่อนจุ่มเนี้ยโดยเพียบอาสกรรมมาจะนูนสันบอมพูนสเตอร์ในโครงการทอร์วิโต้บอมพูนเถื่อนไทยบอมพูนสเตอร์ในโครงการใหญ่บอมพูนฮัตใหญ่ไทยบอมพูนสเตอร์ในโครงการทอร์รูบอมพูนเถื่อนทอร์เรียนทอร์ไทยคำชื่อท่าอัตมินเอชเนียกาเห็นโซตัวแต่ซ้อแต่มาดอกเถื่อนจุ่มเนี้ยบางคนเธอจำเนี่ยบินเปลี่ยนมือกีตาร์ตุ่มล็อบจีทอมมันเชิดตีปีบ้างมันนึกว่าบ่งมันนึกยังการมอดใจตั้งใหญ่นึกพ้องนึงให้ให้ไอ้บ้านเกย์ใจใหญ่ชวนยังยังยังใจใหญ่ติดจริงเกย์แต่ทอมมันเชิดพัดเอาเลยมันนึกใจใหญ่สมาร์ทสมาร์ทขนาดนี้โดยสารไอ้ยังอัดตุ่มล็อบในโครงการใหญ่ยังอัดจำเนี่ยในโครงการใหญ่ถือว่ายังอัดใจใหญ่จังเชิดบัดทอมยิ่งส่งมาบอกคนคลายแฮนสันนึกโครงการบางแห่งนึกเอาไว้ได้คลุ้นไอ้จังเถอะเพียบคลาฮันวินึงบังการได้บองโอนเฮียนจุ่มเนี่ยในการเงียต่างอ่อนนั้นเพียบคลาฮันวินึงบันดอหอยยังมีนครีเอทีวิตี้มีนเพียบชั้นในประเด็นลดนุ่มมุ้ยจังบองยังจังอย่างที่ยังจังเถอะนุ่มโซกันแหละปัจจุบันก็มีนุ่มปังโซกันแหละก็มีนุ่มปังไอ้เซ็งเซ็งแล้วตัวนุ่มปังเท่านั้นสมนู้นสู้ท้าบาร์ซึ่งจะบองโอนอัดจุ่มเนี่ยเฟื่องหนุ่มปังจะเลิกกระบองแต่ตาบองโอนมีนเพียบชั้นในประเด็นหนึ่งประตอบติดติดวิ่งมันแอดเรื่องชั้นในประเด็นเตยแบนเมียนเต็มกับซอลเตยแบนวิ่งหาสไลเลอร์บองโอนเฮียนสั่งและบองสั่นขณะบองโอนสั่งและบองเตยชี้จุ่มเฮียนแต่บองโอนหนึ่งสกอร์ท่าตาไว้เตยชี้ดับบอลสวัสดิ์เพียบตีปีบ่อยยิงอะไรนี่บองโอนกับปงแต่งกุ้ยในครั้งดับบอลสวัสดิ์เพียบตีมุ้ยกูยังอัดเสื้อเช่นใหญ่ยังอัดเสื้อเห็นลายยังอัดเสื้อเห็นเช่นมุกเลือกกล้องมาแล้วยังอัดเห็นประกาศคอนเทนต์ในครูนัยให้ยังสกัดนั่งจังเจียประต่อทีอันนั้นแกให้ตาดับบอลสวัสดิ์เพียบตีมวยคนแท้ดับบอลสวัสดิ์เพียบตีปีเวียนหนังการล้างเราไปแต่บอมโอนแซกเธอการงี้ไอ้มวยบอมโอนแซกพลัดวีโต้มาชั่งน้ำข่อยเถอะบอมโอนแซกเช่นลายมาชั่งน้ำข่อยเถอะท้าวิมินเหงื่อไอ้การล้างเลือดชีวิตยังลายหลังท่อมาแน่ทเววีโต้หลังท่อมาแน่ทอดรูปหลังท่อมาได้แต่เซ็คแคปชั่นหลังท่อมาได้วิเคราะห์ในชุดดับบอลสวัสดิ์เพียบตีปีเยอะได้เมียนดับไลท์ข้อปีมาชนะมุนอันนี้จะไอเดียยงจังเลิกจะเลิกตะบงชุนตะบงปอนบงปอนกุมเชียร์เยี่ยมรู้เนื้อขนมดับบอลสวัสดิ์เพียบตีมวยอัดล้อตียูเมียรำถ้าปันดังบางเฮ้ยเฟอร์ตือล้อได้ต่อคลายเหมือนเฮียนเฟอร์ตือตำลงจะเฟอร์ตือบานลุยได้ตำลงจันไลตือลุยได้คลังได้ปนแท้เจ็ดแต่เพย์เจ็ดแต่คลายอัดมีนฉบับโปรโมตอนนะได้ห้ามยื่นอัดออนไลน์บ่นะแต่ยื่นครูนายนะอัดมีนโพลิซีเฟซบุ๊กนะถ้ายื่นไลน์ตื้อชลองจรอนนักกิสนีไอ้นะบ่นประเด็นนะแต่ครูนยื่นกันการไปที่ช่วยช้อนในทางบานเก็บปากกาอัดปลาในเรื่องโซเชียลมีเดียให้ชมเยอะกว่าสับมือตื้อไอ้ชมจะได้โยเปียนั่งมาล้วงจัดครูนายเนี่ยก็มาด้อยคลุ้นเองหลงงในขนมสมัยได้เกี่ยวกับปงเตอริจมันก็มาด้อยคลุ้นเองคล้ายเชื่อมันนึกไกรกรอนไปได้สกเตเกี่ยวกับปงตะหัวลอยแบนก็มาด้อยคลุ้นเองหลงงคล้ายสอบไปได้ประเทศเชื่อกับปงแต่ตุ่มเนิบยังต้องอัดตอนกี้ที่บอก
จังจิกาเลิกตึกจัดตะบงยมจังไอ้บองโอนเตียนชกประจังไปครูไหนเป็นท่าตาขบยางไปมาเอาไปครูไหนหรือก็ขบยางไปมาเอาไป environment ในจุ่มไปเนี่ยคลาดก่อนแต่ลุ่มแปรนโดยเกนั่งก่อนยัยท่าลุ่มแปรนโดยขณีจังก็โยตีซาเอ้ยเนี่ยคลาดแปรนคลาดก็โยดารามาชนจังก็ท่าหุดารามาโยตีซาเนี่ยก่อนแต่จังเดียป้ามาโยกับสะจังก็บัตไอ้นึงก็เลยเจนเดปามายื่นกับแซจิ้งกี้บัตเตอร์เฮยอากาไลนึงในยงจังเตี้ยอย่ารำบองโอนตลอดมาวิ่งให้กึดชอบประจังไปครูไหนแต่ยื่นกับปงลูกไปเลยแต่พอลมวยนึงนึกครองสถานอภิเษกได้โดยการปีมาชนะมุดหรือก็ยื่นมีไอ้ปลายปลุกอันนั้นบองโอนไอ้ชอบประจังมือครูไหนมันตีเตยชลประจังเมื่อครูไหนดีที่บองโอนมือเคยปีจำนวนได้บองโอนคราคาคราคาฉันหึงคลาฟิเมนมาปีกตาแบรนด์ดิเมนมาปีกตาเซตตะไกดิปีมาปีกตาเพอร์ซันอลบอยยก่อนหน้าเคยดาราโจลุคู่กับเอาไว้จมิ้นก็เกิดท่าดาราโจมากันแต่ชนแบรนด์นึงแบรนด์นึงหนึ่งกันแต่มีชุมกันแต่ละใบจังนับไปแต่มีดาราโจมาเฉินบอกบงโอนไอ้ลุชนะดาราเนี่ยวิจูฮุ่มเดออจ้าบอกพอดนุ่งเครื่องชีวิตได้กู้ไอ้มีโนตนาพีบดาราเราใบมีเพย์รอบเคฟอลเลอร์ใบจะมาลุจันยังเนี่ยลุออนไลน์ตัวตายบอกโอนกู้แต่มีโนตนาพีบสมัยชีวิตครูไหนคนไทยคู่กับมาเราไปจะมีนวีหนึ่งมาคัฟเวอร์ยังท่ากี่มาตลาดทีมซายยังเอ้ยนี่ก็เดี๋ยวปลาจะมาเพลียมาเกินตอนเธอบาปเยอะยังเธอบาปครูนายแบบนั้นเกี่ยวตอนเธอไอ้ยังพวกยังเธอบาปครูนายแบบนั้นอันนั้นชื่อจุ่มลอยมือได้ยังได้ใจยังก็ท่าก้มประตูเกย์ก้มประตูทีมซาก้มประตูเซตเกย์ก้มประตูคอมเพลเตอร์ได้กู้ประกวดไปจริงโชคประจังมีครูนายแต่ครูนายมินชลิตเปลี่ยนไอ้ทำไมเด้มินชลิตเปลี่ยนไอ้ทำไมด่าขนมครูนี่มีนชลิตเปลอันสะเพอที่มีนชลิตเปลชอบประจังปีกูกูประเจนมาเยอะที่ถ้าเกย์กระปงเธอไอ้ยังกระปงเธอไอ้บานอยู่ภายในครูไหนมาดักขนมครูนี่นะเนื้อเลือดเวสบุกว่าไงมีนฉบับสรุปเตียนแบบบางคนอัดดังครูนี่มีนฉบับสรุปเตียนเกี่ยวกับท่า engagement หรือ altruism นะแต่บางคนอัดดังครูนี่บางคนจะปีหึงลุ้ยจดมาร้อยมาปอนดองอยู่อยู่ในเฟซบุ๊กว่าบองเคยแต่หึงลูกหึงโดหึงบิสเนสนั่งมองปนท้ายหนึ่งไปแต่บองโอนก็แต่หึงสบายทิกต็อกนะอะเล่อะโลเนี่ยยังมันท้ายไปคลาดคอยเธอการสบายคลาดได้อันนั้นเมาหมดเมาให้เมาทิศเมาให้เมาทิศแล้วโฮดอลขนมจีบบ่อยเยอะนั่นคือล็อบเลยซาแต่อะหึงต่างอ้อนนั่งมองตลอดมาชั่วไปจังลูนายปีปอนมาพายปีนะเจ๊กัดต่อวิดีโอสตอร์ตหนึ่งเจ๊ทอดรูปสตอร์ตหนึ่งเจ๊บุกเพย์จอมโกดังหนึ่งสัตว์ตัวหนึ่งถึงอ่ะปัจจุบันจะจับนายเป็นเวลีจับนายโดยเกย์โดยไอ้นายจังเลอร์เฟซบุ๊กวิมีนฉบับสูบเตียนมวยแต่บองปูนไปคลาดจับอารมณ์ยังจดไอ้วิมาหนึ่งว่าถ้าจดสบายเชิงไงนึกมาว่าสบายเชิงแบบบ้านดีจีประธานจะขอเอาเงินนั่งมองทับกับเอาบ้านเด็กจีนะจังเชียกตาหัวมตีมุ้ยแดดตอนโจลจุ่มรถยืนดิยมจังตีเนี่ยเราแบบบางโอนชลประจังไปครูนายติดในจงชนามปีปอนมาภายปีนี้ชลไปครูนายมือแต่เลิกฝักขาดกับไหลนะชลประจังครูนายมือให้ประคำครูนายคลาเตอร์ลูกหูซ้อมสมบัติก่อนเยธาอดเอาในเกบ้านทวนลงมุ้ยเกบ้านอดไอตีปันใต้บัดทวนลงมุ้ยครูนายคือจอบหายทั่วลงมือคลุนไอ้คือจับหายเกตจะเอาเยื่อตัวต่อให้เนี่ยทำไมมาขอเยื่อหนึ่งสลับประสาไอ้เนี่ยทำไมมาขอคิววิเชียรคุณเป็นคลุนยังเนี่ยมุนโชว์เจิงเรือนังบุญแผ่มชนะไหมยังเลยแต่อะไรติดตอนเกตีอันนั้นยิมจองดัชมาแต่เลยบางคนติดแต่เลยจังหวัดมวยนั่งให้ยิมหนึ่งโจลแต่เลยจังหวัดมาเยื่อในขนมแก่เฟอร์ไอพี่ยิมจองติงไปแต่พอลเยื่อสมีบเนื้อเลอเฟซบุ๊กชมกระทาตีมุ้ยบองโอนเธอเจประกาศจิรุเพียบไอ้มุ้ย
บางคนตัวเจ้ารบกับไลน์แต่กี้จังอ่อยคืนชีวิตตัวเด็กชั้นทรมย์เย็นจังเนื้อเพื่อแต่บางคนอ่อยกี้จังยืงบางคนตัวดังทักกี้จังยืงเลยซาไอเซ่บางคนก็ท่าจังอ่อยกี้สลันยืงบางคนตัวสู้ซึ่งท่าตายืงมีนสลันกี้อัดให้ยืงมีนไอ้ยากี้สลันอันนี้จะหื้อมือได้บางคนถักเกิดบางคนตัวเจ้ารบกับไลน์แต่พิยูจังยืงอ่อยชั้นบ้านไปคลาบองโอนเฟอร์กางีจราอันปิดจากท่าตะมองกอลเรียงเฟอร์คลังบานติดตะมองกอลปริดเฟอร์ติดบานคลังเป็นนี่คือขมายจองปิดดาวเมาชนเหมือนเดิมตะมองกอลเรียงเฟอร์คลังบานติดโดยตะมองกอลปริดเฟอร์ติดบานคลังถือสูจ่าจ้ามีในเปลี่ยนนะก็จองเปรียบยังทางกางีไอ้กระดอยวิมีนก็ดาวบ่าวเวชบาลงนะนักโครงการทื่อวิ่งเหม็นเช็ดแต่ทื่อติบองโอนคลาสทื่อการจราอันปิดมีแต่คลาสสูงยมนะบองช่องจังออยเพย์บอกยมมีแต่โจมเออฉันยมจังออยเพย์บอกยมมีกี่สัวติงหัวไงยมโจมแต่เออเพย์เซียแต่เฮืองแซ่แต่เฮืองกาตุกยมมีกับมือรู้นะเหมือนยมโจมเช็คเพย์มวยแต่ก็ชาดบอกยมให้ก็สู้ทางช่องก็ตำลุออนไลน์ไอ้จังๆนั่นเองแต่เพื่อที่ยงโจเช็คมือเพจยี่ปีเสียเสียหึงเนี่ยนาไอ้เนี่ยนาเสร็จก็ตุกคลอยซาวิ่งเหม็นจีโก้ได้บ่อยเยอะไงวิ่งเหม็นจีกางี้บ่อยเยอะไงให้ยังผ่องเธอกางี้จะร้อนข้อปีโก้ได้เดี๋ยวยังจังบ้างยังจังสโลสัมโลกับโก้ยังจังปองเพลย์ม้วนยังจังสโลสัมโลกับโก้คนไทยยังอัดโจ้ตัวไผ่โรปลายตียังไปเชียร์ตัวโจ้มุดตักนึกบาดสมมติให้ยังเสียใจโกดาวบอกยังเถิดการสโลกับโก้คนไทยสกังเพียบบอกยังนึกหมดสมมติสกังเพียบบอกยังนึกหมดสมมติช่วงกระทาบอกฉลุจะเถิดการฉลุเฮ้ยบอมโอนกูจะเถิดการเลือกโกดาวบอกครูนายได้หล่อเชียงช่วงมือเตี๋ยหอท่าเลยบอมโอนหัวคืนวัวคืนมีปัญหาบ่อเตะดิจนบ้องโอนช่องมันที่ฮอตแต่ผลิตภัณฑ์มุ้ยจ้ะผลิตภัณฑ์มุ้ยวิมินสมองกะโหลพองวิมินโดนบาดพองวิมินกระเปียกปูวินพองวิมินไอฉอยมุกฉอยซอกแบบยางพองมารอยมุกวันได้สมดุลทุ่แท้ตาบ้องโอนเทอร์อ่ะมุ้ยแน่เดี๋ยววิอัติพิบจึงเกี้ยเทอร์อ่ะแน่มุ้ยเดี๋ยววิอัติพิบจึงเกี้ยผลิตภัณฑ์บ้องโอนคือปมบัดสังวาพองปมบัดมุกมุนพองปมบัดจอมพองปมบัดอัจรุยพองปมบัดซับกบแบบอย่างมันได้สมนูสูท่าเต้ยังอัดปลาโกลกาไปสมภัยบ้านอ๊อดเต้ไปสับเพริยในกรมมนุษย์ต่างอ๊อดนั่งเต้ไปสับเพริยในอัตเตดิจนกอดกือชีเนี่ยแน่กอดมีปัญหาไอ้ยิ่งชื่อที่ดูโคสมิติไอ้ปัญหาต่อเลือดไตมุกไอ้ฉอนมุกมุนนี่นั่นคือมนุษย์หรือมุกขมาเลยนั่นนะมันนึกมารอยเนี่ยมีมันนึกแปดสับเนี่ยฮะเลยจองไอ้มุกแสบเลยจองไอ้มุกซอจังบองโอนเถิดเกิดอาสังวาไอ้นั่งหึงประตอประซอมดักกาเงี้ยมวยหรือปีคือเชื่ออาติพีบบอกเชื่อโดยขี้นึกไปแต่บองโอนหัวเคยปัญหาเตะดิจนให้ดักปัญหาเตะดิจนแต่มวยหรือปีดิมาทเวอร์จีปัญหาสโนว์ยังจ้องไอ้เกย์มาติงยังจ้องไอ้เกย์จับอารมณ์เลยผลิตภัณฑ์บางยังปัตย์ยังอัดสกอลไอ้เกย์จีพยังสิบทุ่มไอ้เกย์จีจุ่มเลยกลายบอกเกย์พ้องนั่นมีเพื่อนมวยเก่งยังทำเหมือนนึกใจลุยโดยสารปุ๊กเกย์มีปัญหาบอกเกย์อัดปัญหาเกย์มันใจลุยได้บ่เกย์ได้เตะสกีมั้ยพูดแต่เกย์ชูเพื่อนแบบบ้าหน้ามวยมันเกย์รถมาโรนเนี่ยลุ่ดดำไปช่วยเกย์ปัตย์เนี่ยเพื่อนยังอัดดังไปตกลงบ้าบอกเตะดิจนกูเวทนีก็อัดเป็นยังไงให้การดังปิดตุกลมะเตะดิจนั่นคือดังปิดกรมมือเพี้ยจนกบดังมือเพี้ยติดเนี่ยคลาสก็แท้ผลิตภัณฑ์ก็เถื่อนมุนจนพอได้ไปเมียนสังวาลก็ปรังประโบแต่ประบัดสังวามือติดติดเนี่ยเมนเทนแล้วเมียนไปบัดตะเลสังวาไอ้หนึ่งจังนะนี่ชมยัยอุติฮอมุ้ยที่ชวนบองโอนจังจีหึงตีมุ้ยคือบองโอนเตอร์โรกลายแต่เกย์ชูจับไอ้เคินสั้นโรกลายเนี่ยเกย์ชูจับไอ้เคินสั้นให้บองโอนจับปลาอัมฟื้นกางเงียปลาเอาเตอร์เลอะกางเงียดอกเสียหึงมุ้ยนั่ง
ตามวิธีสักจะชนในบางคนอาจฝึกบ้างตามวิธีสักจะชนในบางคนอาจคอนเทนต์วิดีโอรูปภาพไอ้เซ็งๆบางคนฝึกปัดเอาตลอดตะหึงนั่งมวยชมชื่อแต่บางคนนั่งชี้เนี่ยในกล้องทีสามมือเนี่ยได้ทราบไอ้วิบัติทมวยคือเนี่ยลู่อัดเมนพิวพิวอัดเมนเนี่ยลู่หล่อนี่ปัญหาในกล้องทีสามคือแบบนี้เนี่ยลุกขมิ้นพิวในสมองสมองไอ้พิวขมิ้นเนี่ยลุกในกูไอ้ตุกจัดบานจังบองโอนเช็คมือปัญหาบอกกูให้บองโอนจับประเดิมทั่วการเงียบเปียปอนมือดึงตัวอ่อนนั่งให้ประเดาไอ้ชนติดใส่กระไรไปถึงกาเปิลเวลีบอกพี่เมนเฟื่องมาดองปีดองกินช่วยยืงไปดองปีดองกินจังติงเปล่าตะพอลบายยืงอันนั้นจะหือมือเดบองโอนไอ้กึศปิจานาหลังเป็นจังช่วงมือเตี้ยหอท่ายืงรู้เคยตั้งเปล่าตะพอลบอกยืงวิประเดาตะเลือไอ้กี้เดทุ่มเหมือนพอดในปัญหามันลุกเพี้ยชนกาแฟก็เราไปทัวร์คู่กับบาร์ชลาดปนแต่งนั่งวิ่งดูจีเหมือนเซอร์เซอรี่สักปนแต่งกาแฟก็เราไปเทอร์ยังสมองกันโล่ยังกู้แต่มุดอ่ะเจ้าเธออ่ะพนักงานเนี่ยโดยสารไอ้มนุษย์เพื่อเชิญคือจูปัญหาล้างกันโล่อาทิตย์เดียวจนกูได้เพื่อเชิญไปสเปรย์รวยคือมีปัญหาแบบหนึ่งจังกูแต่พนักเลือกกลุ่มอาทิตย์เดียวจนให้จะพนักพนักมาเลือกผลิตภัณฑ์บางอย่างไปอันนี้จึงตีมวยบางคนไอ้ตัววิ่งจูกระดาษมวยมากู้มั้งให้กูประหารปีปัญหาบาดเจ็บจนบางคนออกเครติดมือถ้าผู้ก่อมีปัญหาไอ้ ถ้าผู้ก่อมีปัญหาไอ้ยังไอ้โน้ตตกมาเฮ้ยโยปัญหามุ้ยหรือปีจะอัติภิบในโครงการเฟอร์การเงียบซับไซบางอย่างชุ่มชื่อตั้งแต่เป็นแต่ผลิตภัณฑ์ยังเป็นคล้ายยังบางแปลนระบายยังสำนังไงยังมันลุกในโครงแปลนระบายยังสำนังปนใต้หึงแอคตะซอลมุ้ยคือยืงออดบานเฟอร์ตีซามได้ออลกิเตะชัดกียืงอันยีอัดจำปัญหากียืงยีอัดจำจำนวนยูโรซาบอกกียืงยีอัดเติร์ชมุ้ยปัญหาบอกกีอันนั้นวิทเฟอร์ยืงข้อดำหนาจะเล่นหน้าในโครงการซับไซเจนเตอร์ให้บางคนมีชิ้นงอแล้วไปเด็ดบุให้ออดบานลาตะพอลละไปกล่าวเวทตะดอนมุกเตะกีให้เกือบปุ่งแต่จกปูฮะเกือบปุ่งแต่จกปูโยโย่จังงงสับแต่ยืงยังบูเตอร์ปูมีนยังตอนนั้นมุกเอกรังบอกกี้ยังยัยเตอร์คือผลิตภัณฑ์มันนี่คือปากไก่เมนเทนตลอดหึงเซนช์ก้อยจังเลยได้เหม็นจีเรื่องในเกี่ยวกับปงชื่อจังได้มันประกาศไทยยังบูเตอร์บ้านผลิตภัณฑ์ชนนั่งมองโพลเตอร์เกิดเมื่อวันยังตอนตลอดปัญหาเตะดิจอนชิจราอื่นเหมือนเดิมที่ปีมองโพลเตอร์ใจเรื่องในเกี่ยวกับอารมณ์ยังเพี้ยจราอื่นเหมือนดูจับอารมณ์ยังในสายมนุษย์จับอารมณ์ยังเลยซาปัญหาบับปุ๊กเก้คือเรื่องตีมวยหัวโอ้ดึงยืดเท่าดอลล่าโอ้ดึงยืดเท่าการะยืดหมองยืดเท่าการะยืดหูยืดปากไก่โว้ฮะยืดเท่าการะบับบองครั้งบัดท่าหูดวงบาดยังดังท่าหรือดวงบาดต้องวิชื่อจกจับแบบแน่นะวิทเฟอร์ตุกแบบแน่ให้วิมินอติปอลแบบแน่เลยคุณน้องแต่บัดท่าหืมสมองกะโลนั่นคือยังชุบบ้ามองท่าสมองกะโลนั่นวิเธอไม่เนี่ยคลาจูบอุปสรรคไม่ยังดังซึ่งแต่ขมิ้นซอลนั่นคนหนึ่งให้ยังยัยได้จอมปัญหาในไปได้ยังสาวเชียวเฉินยังยัยได้จอมปัญหาทีปีในไปได้พิ้วเอาพิ้วจ้องยังฮะบางคนแต่ดังหึงทีปีพิ้วจับอารมณ์มาเลยเยอะคือโดยสารบุกเกมีนอารมณ์มีนอารมณ์นะเนี่ยคลาเธอเอาพิ้วอ้ออารมณ์มีนเปล่าแต่พอลอ้อยการเยียสไลล์อ้อให้ปนใจเรื่องราวมวยจุ่มนู้นเฟื่อยพิ้วอ้อรำชมบันทีหอรูปเพียบปลบใบใส่ทอดอ้อยตะบางบางอัดมีนไก่กะเลออัดมีนไออัดควาเตแอบไก่รูปบ้องอะไรหูเพียบเถิดแต่ฉบับทีปีวีดโอเถิดแต่เตะตีวิดีโอเตะเตียงมีหึงฉันนะบอกวิดีโอคลาสเวหึงกับเพลงวิดีโอคลาสยังไอ้เฟอร์ดิ้งงี้ครูนายมาในช่องดังแห่งยี่เพียบองโอนมาเจอกันไหลนึกบนใต้ช่องเลือกตึกจัดไอ้บองโอนสักซาสไปยอลมินแบรนด์มาจนนู่นในช่องทรอปเคินก็เฟอร์คือวิ่งมือต้องวิ่งฟันนี้ให้วิ่งช่วยเพย์บ้านฉันเหม็นเต้นช่วยเพย์บ้านฉันเหม็นเต้นยังกิดเฟอร์ยังอากิจับอารมณ์ยังในสายกิมินอารมณ์แท้
สบายดีดีมือยืนนะมือเทียดคือวีตาโอต่างอ่อนนั่นคือไวจอมปังฮาบอเตดิชนนะมือเทียดคือเปคลาตื้อขนมเนียมยันเจเนลุกการรีบจอมคลุนนะรูปเรียงกายซ้ำปฏิบ่อยยืนก็เถิดแต่สะซ้ำจีมือนึงแล้วก็พอบ่อยยืนได้ช่วงมันตีหอเนี่ยคลาคนเยอะแต่ติงมวยไทยมวยไทยนี่ไทยนู่นไทยนี่ไทยนู่นนะปนแต่ปัญญาการจุ่มวิ่งมือตะวีมันซ้อมจีเนี่ยได้ทูเทียแต่ไทยมวยเก๋ฮะบ่งอันนี้ช่วงมันเยอะแต่สมองชัดนะกิจจังแมนนะมือตะกิจจาบรามเยอะปนแต่ไปคลาตื้มพิ้วปากกายส่องใส่พอดก็มีหนังเชียงพิ้วนั่นที่บ่งปากกายส่องใส่ได้เลยบ่งจังไกลนั่นก็บ่งพอนเถิดกันได้ตีมวยเทียดคือบองพ่อโอนแต่เธอเอาสะสมจีเนตตัวพ่อจีเนตตัวพ่อเนี่ยรู้ว่าเป็นคลาสดนดาเป็นเกี่ยวกับชื่อเยอะไงบองเกี่ยวกับจังติงเยอะไงบองช่วงเคยคือเยอะมาจนล้วนก็ติดโยอินฟลูเอนเซอร์มาก็ติดโยดาราโยมอบไซคุณไม่รวมเลยตามเพลย์ไอ้ก็ไซเปิดแต่พอลโกสมิติกนะก็ไซเปิดแต่พอลโกสมิติกปัตย์ก็ติดโยเนี่ยได้มันสะสมหนึ่งโคสเมติกนั่งแต่มาดองนักชมด้วยลูกคู่ก็พร้อมเยอะได้เนี่ยได้ยูอินฟลูเอนเซอร์มาจังงิ้งจังแงงนั่งคือจีเนี่ยประมาทอัตติชนคลั่งบ่มพดกายูบีเอดาราดำแดงผลิตภัณฑ์ไอ้นั่งวิทยูไอซ้อมจีเนี่ยแต่ตัวพอลพี่ผลิตภัณฑ์นั่งพ้องบ้าผลิตภัณฑ์บ่อยยืงเวียบังห้างอย่างปีสมรรถยืงก็กลัวเรื่องเนี่ยนามุ้ยได้วิมือต้องวิซ้อมนั่งสมรรถผลิตภัณฑ์บ่อยยืงพ้องให้ยืงจีเนี่ยลูกก็ดูขี้นี่เนี่ยลูกครับกดเพียบยมท่าบองให้ชมมุกมุนน่ะยมปราบเลยแต่พอนึงอัตราทำไมยมเฮียนปะแห้งทำไมชมเฮียนปะแห้งทำไมชมเฮียนปะแห้งแต่การแต่เด็กจนยมท่าบนเนี่ยไอ้เผออัดบ้านลาตะพอลพงนึงเนี่ยไอ้ตัวปะแห้งกี่ยังไม่ก็ไอ้กิจจาปรำยังยังไม่ยักษ์ลำบันยีไอ้เฉยนะก่อนแหละกินยีนักร้องวีดโอ้เนี่ยแต่เด็กจนมือมาคืนแหละขณะมุกมอดมุกยังมอดสอยังแอดนะยังแต่ทวีชีกุมรูเก้ยังเนี่ยลุ้นทวีชีกุมรูเก้เนี่ยบีเอก็ชีกุมรูระบาดเตะได้จนได้ยังจังไอ้ตะเกียจจับอารมณ์สลบไปได้ยังขมิ้นอารมณ์ในขนมขลุ่นบ้างหนึ่งอันนั้นวิจิหงมือได้บ้องพ้นถึงกัดเกียจจังยังอย่างไม่บ่ยังมือเตอร์มันแต่งจังไอ้ขลุ่นไอ้นั่งรอภาษาบ้างหนึ่งชอบประจังขลุ่นไอ้กับไอ้หนึ่งติดนะให้การหยิบช่อมกันท่านยมก็ทำวิจิตรหงละอ้อยการลายวิจิตรหงละอ้อยปนใต้การหยิบช่อมคลุนวิจิตรเรื่องสำคัญการหยิบช่อมคลุนจิตรหงสำคัญตีมวยยังย้อนไปปัญหาเตะดิจอนตีปียังเถิดเฟื่องคลุนเอาสะซ้อมจีกุมรูบาเตะดิจอนพ่องจีกุมรูบาเตะดิจอนพ่องน้อมาเตะดิจอนริจมเฮินน้อมาเตะดิจอนกึศเหม็นน้อมาเตะดิจอนเอาเปล่าลายไอ้รุกบกียงโกโยตะลุยกี้จังเตอันนั้นคือถือในบางคนจะชอบเป็นแจ้งช่วงนี้ยี่ได้ไอ้กระดิ่งยมนี้ยี่อัดมีนักของสัมปีตบอแบรนด์นามวยเต้เมื่อช่วงเฮียนนี้ยี่เอาไว้ได้จะไปยาวยูไหวสำหรับบางคนต่างคนนี้ขนมเนียมยังจีเนะลุ่มเนะการหีบจอมคลุนการสัมได้เจนจึงสำคัญช่วงเธอสกเกวิจหงมวยได้สกเกปักไก่เกปักไก่สัมได้เจนเกฮัสละปะตั้งเหมืองแห้งสกไทปากายมองจังยืงโดยขี้นี่สกอะไรขวาไอ้บ่งหางขัดสบายหางพัดมุกเทอสอกระบีระบอบไอ้ฉนนะนัวมาเตะดิจนหีจมเฮนัวมาเตะดิจนกึศยืงจีเนะดักนัวมาเตะดิจนบกวัดกึศท่าเตะดิจนกับปงเมนปังห้าสมองกะโลมันก้าวยืงเทอคลุนไอ้ไอ้ฟิตให้นัวมาเตะดิจนไอ้ฟิตโดยจึงมินกรุ๊ปเลยมวยขี้นี่อ่านนั่งวิตาจิฟายมันลีบ่งวิธีจะแฟมิลี่อันนั้นบันกิจังยืงบันกิจติดจังยืงให้ไปคลาสวิจังนั้นวิปัตย์อันเจนปียืงคลุนไอมีนอัติปอลตะเลอะเตะดิจนบนใต้มาพลายติดปัตย์อันเจนปีอัติดิจนมีนอัติปอลตะเลอะอัติดิจนดับไตแนนอมปะโต้บ่แนนอมปะโต้จังจิกาตีเนี่ยรำมาวิ้งขนมเนียมยืงจีเนี่ยลุ่ยเถิดเฟอเอาพิ้วรุมเพิบได้สลบไปได้ยืงดังปีปัญหาบอกเกย์เถิดพิ้วรุมเพิบจมูกยืงเถิดพิ้วจุจัดจมูกเพย์บอกยืงเถิดพิ้วเมียนอารมณ์ท่ามือเพย์ยืงยูยูเมียนไปยาวเฉินจึงเพย์ดึกเตยให้จงจังเคยไปเจอจนขมาย
นอมคณีล้างตัวเลอะเพย์ประกุดประเจนคณีอ่อแต่จนรีจำรานอ่อแต่จนรีจำรานยิ่งเชื่อแต่บ่บ่บ่มาจ่าแปรนบ่บ่เนี่ยลูกกับคณีนอมนี่เฟินจังสกมายังการแต่ขลังโดยสายบ่สันจินยมช่องจินเนี่ยลูกห้าบ่ปอนช่องนอมแต่จนยมไอเมียนสกับเพียบหล่อខ្ញុំនាំអតិថិជនខ្ញុំឲ្យបាត់ឈឺកាពះពោះវៀនខ្ញុំនឹងនិយាយពីរឿងកាពះពោះវៀននឹងនិយាយហើយនិយាយទៀតនិយាយហើយនិយាយទៀតខ្ញុំអត់ឈប់ទេខ្ញុំក៏មានកោដដែរដូចគ្នាខ្ញុំនឹងនាំអតិថិជនបងប្អូននឹងជាអតិថិជនមកខ្ញុំហ្នឹងខ្ញុំនឹងនាំអតិថិជនមកខ្ញុំឲ្យទៅជាអ្នកលក់ដល់ប៉ាកែបំផុតហើយខ្ញុំនឹងនិយាយអាការលក់នឹងនិយាយអត់ឈប់តែម្ដងហើយបងខ្លះចេញមកមួយទៀតគាត់លក់គ្រឿងសម្អាងខ្ញុំនឹងនាំអតិថិជនឲ្យស្អាតហើយខ្ញុំនឹងនិយាយពីរឿងស្អាតនឹងនិយាយជារៀងរហូតខ្ញុំអត់ឈប់ទេហើយបងប្អូនសាក់ដាក់កោដដើរអញ្ចឹងអតិថិជនសុខចិត្តគាត់ខ្លាចជាបងប្អូនយើងគាត់ខ្លាចជាញាតិមិត្តយើងគាត់ណែនាំទៅកាន់បងប្អូនដទៃទៀតយើងក៏ខ្លាចជាអ្នកលក់ម្នាក់ជាគំរូរបស់គេដែរហើយយើងស្អាតខ្លួនឯងទៅបងយើងស្អាតខ្លួនឯងទៀតយើងនាំគេរីចម្រើនមានន័យថាអ្នកដែលនាំនឹងត្រូវតែរីចម្រើនជាងគេអញ្ចឹងរឿងនេះជាចំណុចទី2អ្នកខ្លះគាត់ឲ្យបានចាប់អារម្មណ៍រឿងហ្នឹងទេគាត់ចាប់អារម្មណ៍នឹងថាអើលក់ឲ្យបានលុយលក់ឲ្យបានចំណូលប៉ុន្តែភ្លេចគិតថាតើតួនាទីរបស់អ្នកលក់តើតួនាទីរបស់អ្នកលក់ជាតួនាទីអីគេភ្លេចថាខ្លួនឯងជាគំរូភ្លេចតែខ្លួនឯងជាអ្នកដឹកនាំភ្ញៀវភ្លេចជាខ្លួនឯងជាអ្នកជួយភ្ញៀវឲ្យរីកចម្រើនយើងភ្លេចអាកោដៅមួយហ្នឹងបើខ្ញុំនិយាយពីកោដៅ2ឲ្យបងប្អូនស្ដាប់តើបងប្អូនសប្បាយចិត្តជាមួយកោដៅមួយណាទី1ខ្ញុំនឹងទៅយកលុយពីអ្នកឯងទី2ខ្ញុំនឹងជួយអ្នកឯងតើមួយហ្នឹងស្ដាប់ឲ្យមួយណាដែលមានអារម្មណ៍ថាI believe on you. ខ្ញុំជឿលើអ្នកឯងមានអ្នកលក់ជាច្រើនណាស់ដែលទៅជួល influencer ឲ្យគេនិយាយពីផលិតផលដើម្បីឲ្យអតិថិជនចង់ទិញប៉ុន្តែសំណួរសួរត្រឡប់ទៅវិញថាចុះហេតុអីយើងជាម្ចាស់ផលិតផលនេះមិនព្រមធ្វើខ្លួនទៅជា influencer ដែរទៅធ្វើខ្លួនទៅជាមនុស្សតំណាងផលិតផលដែរទៅធ្វើខ្លួនជាអ្នកនិយាយឲ្យប្រាប់ពីផលិតផលដែរវាមិនល្អជាងវាមិនជឿជាក់ជាងមែនទេខ្ញុំប្រើផលិតផលហ្នឹងខ្ញុំកាន់ផលិតផលហ្នឹងខ្ញុំនៅជាមួយផលិតផលហ្នឹងខ្ញុំទទួលបានផលពីផលិតផលហ្នឹង Yes or yes បងប្អូនដាក់កោដដើរអញ្ចឹងបងប្អូននឹងខ្លាយលើជាមនុស្សម្នាក់ដែលប៉ាកែនៅក្នុងការលក់ប៉ាកែនៅក្នុងការធ្វើទីផ្សារនៅលើអនឡាញនាពេលបច្ចុប្បន្នអានេះជារឿងដែលបងប្អូនអាចនោះនេះគិតតិចទេគិតតិចទៅអ្នកខ្លះជួលគេមកកាន់ផលិតផលមិនតិចហ្នឹងចាប់ពីហ្នឹងទៅកាន់ផលិតផលផ្សេងទៀតគេកាន់ផលិតផលហ្នឹងគាត់ថាខ្ញុំញ៉ាំផលិតផលហ្នឹងបានសាច់ខ្ញុំសឯគាត់ទៅកាន់ផលិតផលមួយទៀតគាត់ថាខ្ញុំញ៉ាំអាហ្នឹងមិនសាច់ខ្ញុំស្អាតតើវាជារឿងល្អដែរអត់ណាខ្ញុំមិនបដិសេធថាវាអត់ល្អប៉ុន្តែបើសិនជាយើងអាចមានលទ្ធភាពកសាងគេឈ្មោះទាំងអស់នឹងដោយខ្លួនឯងបានយើងក្តាប់បានខ្ញុំគិតថាវាជារឿងសំខាន់វាជាអតិពលមួយសម្រាប់ក្នុងនាមយើងជាអ្នកលក់ក្នុងនាមយើងជាអ្នកកាន់កាប់ផលិតផលមួយនឹងបងប្អូនមានអតិពលច្រើនចំណុចចុងក្រោយចំណុចចុងក្រោយខ្ញុំមានគោលការណ៍1000ដងដែលបំបីរនាំងអ៊ីនខ្មាស់បងប្អូនអាចចូលទៅអានទំព័រទី59ទំព័រទី59គឺក្បួនបំបែករនាំងអៀនខ្មាស់បងប្អូនអានខ្ញុំជឿថាភាពអៀនខ្មាស់នឹងធ្វើឲ្យបងប្អូនទាំងអស់គ្នាឈ្នះអស់មាសត្រូវបងប្អូនបំបែកអានឹងអត់បានគឺអត់បានទេបងប្អូនទៅធ្វើអីអត់កើតទេបងប្អូនបំបែករនាំងអៀនខ្មាស់បានខ្ញុំគិតថាបងប្អូននឹងខ្លាំងនឹងក្លាហានជាងមុនខ្ញុំចង់ឃើញបងប្អូនប្រជាពលរដ្ឋខ្មែរយើងក្លាហានច្រើនជាងនឹងទៀតអឹមអៀនបងប្អូនទៅអត់រួចទេប្រទេសយើងកំពុងតែរីកចម្រើនហើយយើងទៅខ្លាយដូចជាមនុស្សម្នាក់ដែលស្ញយហើយខ្ញុំប្រាប់បងប្អូនបាត់
สักการณ์นุปอลชราหน้าโดยสารแต่เพียบขมาอินบัดสักการณ์นุปอลชราให้ยืดโดยสมองท้องก็บัดลุยชราหน้าได้โดยสารแต่เพียบอัดคลายหันยังไงบัดลุยชราหน้ากูกามาปวนชุบชมือสันโอเคในขนมมาดมมาดมนั้นมีตัวโปรตีฮาสับปมบุญมีโกลกามาปวนในขนมนั้นช่องจมลดช่องหอยช่องนี่แบบบองโอนมุ้ยคือบองโอนเตยจมนายเปลวเลียจมนายเปลวเลียเฉินใส่กระดาษเวทกาเปลวเลียใส่กระดาษเวทกาเปลวเลียบ่พี่ดำดำเชิดเตยกาเปลประดุษสมัติพิบกับเตยกาเปลวเลียได้บองโอนชับบอกบองบองโอนตุ่มลบอักเคราะห์หึงบอกชับบอกบองหนึ่งบองโอนตุ่มลบชับบอกบองเธอเองติดกิชับบอกบองหมดบองโอนตุ่มลบชับบอกบองก่อนสมอยคำก่อเชื่อสังเครียมสำหรับบองโอนได้ก่อนแต่เมฆดาวก็เชื่อสังเครียมบอกบองโอนได้ก่อนแต่ประดามาโตเช่นวิทยาเพียงหัวตาหัวแต่เมฆเพียงติดจะคอเตยอุ้ยบองส่งขันเซลไงนั่งอัดบานลุยได้ซาเพียงอัดบานดักช่วงจังยี่ท่าบองโอนก้มประดอกตุ่มลบชับบอกบองนึงไปขมิ้นหนาสลับโดยซาอุปสรรคดิขมิ้นหนาสลับโดยกาพลัดพระโดดิมิ้นแต่เนี้ยได้เหมือนพลัดพระโดดิได้สลับจังวิถีกาเปลวิลีเทอร์วิลโฮเต็งบองเทอร์บ้านมาปอนดองบ้าบองเหมือนคลายจินเนจจำเนียบบองมาไว้ยมดอเตียเตียชมเลยเจกาดงเทอร์ตัวแต่เกะฮื้อบองอันท่าบองบองมุกสะอาดเธอตอนแต่แกเฮาท่าบองสมอปลาโลเธอตอนแกเฮาท่าบองสกปรกแกเฮาจังงั้นช่วงเธอตอนแกเฮายมท่ากูลุกลุกกูก็ซ้อนเธอตอนแกเฮาท่ากูจับกับห้องจังมองโอนกับดูที่นี่มองโอนเธอบ้านประมาณเฮ้ยมองโอนเธอเฉินปันแม่เฮ้ยอันนั้นหึงได้สำคัญนะจังหวัดยมตลอดท่าเราไปได้บองโอนจูบอปสัตเราไปได้บองโอนเละไหลบองโอนกลมประตูเกย์ชกประจังครูนัยชกประจังเมื่อครูนัยลังวิถ้าเตายืนบานเถื่อการเงินออกไปได้ไปเจอให้เนื้อยืนมาสัตเราบองเวียบดองให้มาดองที่เนื้อดูคือยืนเถื่อก่อนแต่ลุ่มลุ่มยืนบองเวียเจ้าเรายืนเสียท่ายืนเถื่อประใจใหญ่จังหนึ่งใบพิ้วบองจำบานนี่ชมเลิกอุติหอมวยจับช่วงชื่อเราบองโอนผ่านจีสกอลบองโอนผ่านจีจามแบนมีเมนูชิชอนได้เกตเฟอร์มาดองไฮมาดองติดมาดองไฮมาดองติดเราหดดอกเกลับใบเชื่อเฟอร์มาดองไฮมาดองติดมาดองไฮมาดองติดเฟอร์ตัดได้ตอนตัดละใบเลยสโซเมดีประสมบัติบองใส่แผลสมบัติยังมาทบสกอลก่อนเลยพอแต่กอดเฟอร์บ้านหรอมันกอดเฟอร์ตั้งปีอัดมินเนี่ยมือกอดเฟอร์ตั้งปีอัดมินเนี่ยมือแล้วโฮดแล้วกอดกีเธอตามกอดบองใส่ประสมบัติลุ่มประตูประสมบัติปิดสอบเนี่ยนะสังคมตะบองใส่บ้านลือปีลายบ้านยงคือกอดเฟอร์บ้านตุ่มร่มคือหรอมาซ้ายเหมือนเดิมเดี๋ยวซ้ายกอดเฟอร์ตั้งปีอัดมินเนี่ยมือโฮดแล้วกีมือกอดเชิญแต่ที่ชื่อกลุ่มรู้มือเดี๋ยวบองโอนเธอเมื่อได้ท่าตาเก็บบัตรสินจีเก็บเจ็บบ่บ้องเก็บบ่อยู่ให้บัตรสินจีเก็บบ่บ้องเก็บเจ็บบ่บ้องเก็บบ่อยู่ให้วิจิตรพอลมวยในการเอาวิจิตรพอลมวยในการฟื้นมาดองให้มาดองติดให้มินมือฉอนนะในขนมนักบ้องไอ้เมื่อรุ่นไอ้มายมบัตรยืดฉอนผู้มินมือฉอนนะได้เก็บจะพลันฟื้นให้มาดองให้มาดองติดคือเก็บไอ้มินชิมุนเลยประดานสังกุลจังในขนมนี้มินจะเซโคลกาแบบปอนดองนึกคนนั้นเก่งใหญ่ท่ายื่นเทอร์ไอกระดอยยื่นเทอร์กรุบมาปอนดองยื่นหนึ่งคลายจะจีเนจุ่มเนียนจังนั้นสามมือเตะเทอร์มาปอนดองยื่นหนึ่งคลายจีเนจุ่มเนียนนึกคนวิสัยมือเนี่ยนะโอเคจึงยิ่งสำหรับจูนบอกโอนลังวิ้งลำใบเทอร์พิ้วจังติงเป็นตะพอลบอกยื่นวิเมนเงี้ยสูงเตะตีมวยบอกโอนเตะเจสไวน์อยู่ปัญหาบอกเกอไอชอนมันพอดที่ไปเซฟปัญหาในจุ่มวิ้งเป็นตะพอลบอกยื่นจะมุ่ยนั่งปัญหาบอกเตะดิชนทีปีบองโอนจะใช้บังการอารมณ์อารมณ์เพิ่มจะมุ่ยนั่งเตะดิชนมาเยอะ
ประกันไอ้กระดอยไอ้เมียรำรุมเพิ่มไอ้เมียรำทาวี feeling good ชิมวยนึงไอ้ได้ยังเฟอร์ได้เลยเพย์บ่อยยิ่งให้มือจีบบางโอนสมิตาพัดเอาไอ้เฉินติดนะพัดเอาไอ้เฉินติดกลมดักได้เพื่อเชิญท่านบองให้ลิงยงแพมจนชีวิตมีนมุ้ยได้บัชลจีเลงให้เลงอย่างอ้อได้ยังบองบัชลจีเลงให้เลงอย่างอ้อได้ประโมลอยอ้อบองจังยังดักโก้ได้ท่านบองให้เพื่อซีก็ติดมองอันนั้นจีฮืองมุ้ยได้บองโอนตะคำเหมือนโตให้ชุ่มเลือดตึกจัดบองโอนสำแนงให้เดี๋ยวบองโอนไอชลองกัดโควิดดับบุญรูดมาบานบางคนสำแนงให้เดี๋ยวบางคนใจหัวลอยเดี๋ยวครูไหนบางคนกูแต่มีโมตนาพีบเลยชีวิตครูไหนบางคนสำแนงให้เดี๋ยวบางคนมาปีสระใส่ชมแก่มาปีเนี่ยอดมาปีเนี่ยอดมีนบางคนไอ้เฟอร์บานปันหนึ่งจึงสำแนงให้เดี๋ยวบางคนกาตอนสมัยมุ้ยเดี๋ยวยังไอ้ปลาปลาโซโซเมดีโลโฮเดี๋ยวยังไอ้หัวชมโนบานจราอึ้งจึงตีปซาปีมุนปีมุนให้ก็ยังเดี๋ยวแต่ปะโตคำปรังติดเหม็นเต้นเต้ปัจจิจังเคยบางคนต่างอ๊อกนี้มีสมัติเพียบกระปุ้นในขนมกาลู่มีสมัติเพียบกระปุ้นในขนมกาต่อสู้มาแตะมือพิ้วรังมอมเอาจอกจานี่ยิ่งจ้องเคยมองโอนมีนลอยดาเลงแขวปฏิยิ่งจ้องเคยมองโอนมีนลอยรูนเลยกับไหลตุ่มเนิบชิมจ้องเคยมองโอนมีนลอยยามหาชงเงินชงเงินได้กลุ่นไอจ้องเนี่ยต้องเอานังวิกาเจนปีเพียบคลาหานบอกมองโอนวิการเจนปีเพียบต่อสู้กับบองโผล่วิการเจนปีเพียบจุ่มเนี่ยจมูกอัปสรรคกับบองโผล่ฉันส่งมันต่อมันต่อการเงียบไทม์ทีสให้ยังน้าดรามนายเยอะในคอมปรังวิบัติวินาทีมีในวิมีติดตู้วิมันไอปะปอและยังทนทงโอติฉันช่ำส่งปันนั้นสมัยไทยนี้